మీరెప్పుడైనా తుమ్ము వస్తున్నప్పుడు ఆపుకున్నారా? దయచేసి అలా చేయకండి. మనం తుమ్మినప్పుడు మన బాడీ లోపల ఉన్న డస్ట్ మరియు జర్మ్స్ క్లియర్ చేయటానికి గాలిని బయటకు పుష్ చేస్తుంది. కానీ మీరు దాన్ని బ్లాక్ చేస్తే ఆ ప్రెషర్ అంతా తిరిగి లోపలికే వెళ్తుంది. ఆ ప్రెషర్ వల్ల మీ ఇయర్స్, సైనసెస్ దెబ్బతినొచ్చు. ఇంకా థ్రోట్లో కూడా నొప్పి రావచ్చు. ఇలా జరగటం రేర్ అయినా ఇది చాలా డేంజరస్. అందుకే తుమ్ము వచ్చినప్పుడు ఆపుకోకుండా సేఫ్‌గా మీ మోచేతిని అడ్డు పెట్టుకుని తుమ్మండి. ఈ స్టోరీ మీకు కొత్తగా అనిపిస్తే లైక్ కొట్టి సబ్స్క్రైబ్ చేయండి.